안녕? 웃어라 상어야 읽어줄게요. 루스 갤러웨이 글 그림 아이 큐유 웃어라 상어야 깊은 바닷속에 상냥한 상어가 살았어요. 상냥한 상어는 바닷속 동물 중에서 가장 친절하고 재미있었죠? 뾰족뾰족 날카로운 이빨도 많았어요. 상냥한 상어는 물고기들과 함께 풍덩풍덩 물속으로 잠수하며 놀고 싶었죠. 하지만 물고기들은 상어 웃음을 보고 모두 도망쳐 버렸어요. 나랑 같이 놀래? 그러자 엔젤피쉬는 온몸을 후들후들 떨다가 도망쳐 버렸어요. 나랑 같이 놀래? 상냥한 상어가 보고에게 다가가 말을 걸었어요. 그러자 보고는 뾰족뾰족한 가시로 상어의 코를 콕콕 찔렀어요. 이번에는 빙글빙글 춤추고 폴짝폴짝 뛰는 불가사리를 만났죠? 참 춤을 잘 추는구나. 그러자 불가사리는 모랫바닥 위를 옆으로 넘으며 도망쳐 버렸어요. 휙! 도망가자! 상냥한 상어는 해파리와 문어와 메기에게 웃으며 다가갔죠. 하지만 모두 멀리멀리 헤엄쳐 도망갔어요. 모두 내가 무서운가 봐. 상냥한 상어는 너무너무 슬펐죠? 상냥한 상어는 물고기들이 첨벙첨벙 춤추는 모습을 멀리서 지켜보았어요. 그런데 아무래도 이상했죠? 물고기들이 모두 잡혀버렸던 거예요. 상냥한 상어야, 제발 도와줘. 상냥한 상어는 곰곰이 생각했죠? 좋은 방법 없을까? 맞아! 그 방법이 있었지. 상냥한 상어는 얼른 물 위로 올라가서 웃음을 지었죠. 으악! 어부는 깜짝 놀라서 그물을 바닷속으로 풍덩 떨어뜨리고 말았어요. 물고기들은 상어에게 꾸벅꾸벅 인사를 했죠. 상냥한 상어야, 정말 고마워. 그뒤 상냥한 상어는 친구들과 함께 총알처럼 싱싱 헤엄치고 흔들흔들 춤을 추었죠. 그리고 활짝 웃음을 지었대요. 상어의 뾰족뾰족 날카로운 이빨. 친구들은 상어가 웃으면 무서워했지만 친구들을 모두 살려준 아주아주 고마운 상어의 뾰족뾰족 이빨이었네요. 오늘은 웃어라 상어야. 여기까지 읽어드렸어요. 바이바이.